샬롬, 5월이 되었습니다. 5월 우리 가정의 달을 맞이해서 오늘은 온 가족, 우리 부모와 자녀가 함께 연합으로 예배드리게 됨을 하나님께 감사드립니다. Welcome to the joint service. Let us begin our worship with songs of praise. 우리 다 같이 찬양으로 예배를 시작하겠습니다.
Kaylee, and I am in Children's Ministry. Today, I'll be leading us in prayer for our beloved families. First, let us pray that weak hearts can be strengthened by God's holy power, and we deeply keep God in our hearts, also praying that we worship with love and faith. Secondly, let us keep family relationships healthy, praying that we show love and empathy towards our family. May God strengthen sad, weak hearts that have not accepted Him yet. Hi, my name is Anna Shen, and I'm from English Ministry. At this time, I would like us to pray for coronavirus altogether. Although we are all affected by coronavirus in one way or another, I would like to pray for those who are especially affected by it. People who are sick, those who are grieving lost ones, those who are struggling financially, and our essential workers who are working tirelessly for our country every day. Secondly, I would like to pray for our non-believers to be able to find Christ during this crisis, and for our believers to continually lean on God at this time. Let's pray.교회를 위해 기도하겠습니다. 첫 번째, 하나님을 향해 열린 교회가 되도록 기도하겠습니다. 예배를 드릴 때마다 하나님의 은혜가 충만하여서 기쁨과 감사가 넘치는 예배 공동체가 되게 해 주옵소서 기도하겠습니다. 두 번째로, 서로를 향해 열린 교회가 되도록 기도하겠습니다. 예수님의 마음으로 서로 사랑하고 섬기며 함께 마음을 나누는 제자 공동체가 되게 하옵소서 하며 기도하겠습니다. 마지막으로 세 번째, 세상을 향해 열린 교회가 되도록 기도하겠습니다. 한 영혼을 뜨겁게 사랑하여 영혼을 구원하는 일을 최우선으로 하는 선교 공동체가 되게 하옵시고, 미래를 향해 열린 교회가 되어서 어린이, 학생들, 그리고 청년들에게 관심을 가지고 집중할 수 있는 그런 교회가 되게 해달라고, 우리가 합심해서 세 가지 기도 제목을 가지고 뜨겁게 기도하겠습니다. 하나님, 이 시간 우리가 함께 기도했습니다. 가정, 코로나, 교회를 위해 기도했습니다. 우리의 가정은 하나님 나라의 모습을 회복하는 예수님이 주인 되시는 가정 되게 하옵소서. 코로나로 인해 고통받는 자들을 위로하시고 속히 회복시켜 주시되, 코로나가 우리의 철저한 회개와 하나님의 긍휼하심으로 속히 끝나게 하옵소서. 우리 교회는 무엇보다 영혼을 구원하고 제자 삼는 일에 최우선하는 교회 되게 하여 주옵소서. 하나님, 오늘 이 시간 훌루턴 장로교회 모든 가족들이 함께 모였습니다. 여느 때와 같이 얼굴과 얼굴을 함께하며 손과 손을 마주 잡으며 기쁨을 나누지 못하는 아쉬움이 있습니다. 그러나 한 마음과 한 뜻으로 하나님 아버지 앞에 모일 수 있는 은혜를 주셔서 감사합니다. 모든 가족들이 함께 각 가정에서 아버지 하나님을 경외하는 마음으로 예배의 자리로 나아갑니다.
이 시간 성령 하나님께서 우리의 예배를 받아 주시옵소서. 말씀을 선포하시는 스티브 신 목사님을 성령의 능력으로 붙드셔서 생명과 진리의 말씀을 선포케 하시고 우리 모두는 그 말씀의 아멘으로 순종케 하옵소서. 우리의 생명이시고 능력이시며 모든 것의 회복자 되시는 우리 구주 예수 그리스도의 이름으로 기도드립니다. 아멘. Jesus is my friend. Jesus is my provider. Jesus is my king. Jesus is my savior. Jesus is my rock. Jesus is my shepherd. Jesus is my protector. Jesus is my hope. Jesus is my everything. Rejoice always. Pray continually. Give thanks in all circumstances. For this is God's will for you in Christ Jesus. I love you. Now we will all participate in responsive scripture reading. Please read aloud the parts that apply to you. 지금은 우리 모두 가족에 관한 성경 말씀을 교독하시겠습니다. 해당되는 말씀을 가족 안에서 소리 내서 읽어주시기 바랍니다. 이 말씀을 순종하고 삶에 실천해서 귀한 믿음의 가정들을 세우기 원하는 간절한 마음으로 같이 교독하시겠습니다. Let us obey and live out these commands so that we can grow to become godly families. 'Speaking to one another with psalms, hymns, and songs from the Spirit. Sing and make music from your heart to the Lord. Always giving thanks to God the Father for everything. In the name of our Lord Jesus Christ. 시와 찬미와 신령한 노래들로 서로 화답하며 너희의 마음으로 주께 노래하며 찬송하며 범사의 우리 주 예수 그리스도의 이름으로 항상 아버지 하나님께 감사하며 Wives, submit to your husbands as to the Lord. Husbands, love your wives just as Christ loved the church and gave himself up for her.
아내들이여 자기 남편에게 복종하기를 주께 하듯하라. 남편들아, 아내 사랑하기를 그리스도께서 교회를 사랑하시고 그 교회를 위하여 자신을 주심같이 하라. Children, obey your parents in the Lord, for this is right. 자녀들아, 주 안에서 너희 부모에게 순종하라. 이것이 옳으니라. Fathers, do not exasperate your children. Instead, bring them up in the training and instruction of the Lord. 또 아비들아, 너희 자녀를 노엽게 하지 말고 오직 주의 교양과 훈계로 양육하라. Submit to one another out of reverence for Christ. 그리스도를 경외함으로 피차 복종하라. 그리스도를 경외함으로 피차 복종하라. 'I am free because of Christ.' 'I am safe because of Christ.' 'I am at peace because of Christ.' 'I am righteous because of Christ.' 'I am who I am today because of Christ.' 'I am forgiven because of Christ.' 'I am adopted into God's family because of Christ.' 'I am alive because of Jesus Christ.' 'I am unshaken because of Christ.' 'I am redeemed because of Christ.' I am made righteous because of Christ. I am able to enjoy God because of Christ. I am freed because of Christ. I am confident because of Christ. I am loved because of Christ. I am also loved because of Christ. I am healed because of Christ. I am strong because of Christ. I am alive because of Christ. I am hopeful because of Christ. I am loved because of Christ. Hulun Changjong-gyu의 모든 가족 여러분 안녕하세요. 영상 예배에 참여하는 모든 가족들을 환영합니다. 한국에서 5월은 가정의 달입니다. 가족은 하나님께서 우리에게 주신 선물입니다. 가족이란 사랑을 받고 우리가 안전함을 느끼는 곳이고 우리가 웃음과 기쁨을 느끼고 가치관이 형성되는 곳입니다. 하지만 가족도 깨어질 때가 있고 아픔과 혼돈과 분쟁이 있을 수 있습니다. 하나님께서는 가정을 그런 식으로 계획하지 않으셨습니다. 하나님께서는 가정이 더욱 왕성해지고 생명력이 있고 빛을 발하기를 원하십니다. 믿는 가정이 정말 예수님을 중심에 모신다면 어떠하겠습니까? 제가 상상하기에는 가정이 가족들에게 그리고 상처받는 그런 세상에 큰 축복이 될 것입니다. 오늘 저는 견고한 축복받는 가정 세우기에 대해서 말하고 싶습니다. 제가 세우기라는 단어를 선택한 이유는 좋은 생명력 있는 축복받은 가정이란 것은 저절로 생기지 않기 때문입니다. 노력과 시간이 필요합니다. 지혜도 필요합니다. 세상적인 지혜가 아닌 바로 성경적 지혜가 필요하다는 것입니다. 시편 127편 1절 말씀입니다. 여호와께서 집을 세우지 아니하시면 세우는 자의 수고가 헛되며 라고 말씀하십니다. 팀과 사라라는 부부가 있었습니다. 세 명의 자녀가 있었는데요. 셋째에도 대학교에 진학할 때쯤 도심지에서 떠나서 꿈에 그리던 집을 짓고자 생각했습니다. 팀은 바다 낚시를 좋아했고 사라는 해변가에서 산책하는 것을 좋아했습니다. 그래서 지도에서 좋은 장소를 찾던 중에 해변가에 있는 집을 사기로 결정했습니다. 그리고는 오리건의 해변가에 집을 찾았습니다. 그래서 그 땅을 구입해서 환상의 집을 짓고자 했습니다. 몇 달이 지나서 공사가 마치고 집이 완성되었습니다. 아주 멋진 집이 되었습니다.
그곳에는 자신들이 원했던 모든 것들이 있었습니다. 페인트 색깔, 창문, 높은 천장, 이 모든 것들이 그림에 나올 만하게 완벽했습니다. 그런데 몇 달이 지난 후에 어느 날 태풍이 와서 오리건 해변을 4일 동안 닥쳤습니다. 놀랍게도 그렇게 공들여서 지은 집이 무너졌습니다. 정말 허무한 일이었습니다. 왜 집이 무너졌을까요? 왜냐하면 기초가 약했기 때문입니다. 많은 건물들이 겉으로는 튼튼해 보이지만 금이 가고 건물의 구조적인 문제들을 가질 수 있는 것이지요. 기초가 나쁘면 건물이 약해집니다. 복된 가정을 세우는 것도 마찬가지입니다. 마태복음 7장 24절에서 27절 말씀에 예수님께서 이렇게 말씀하셨습니다. 그러므로 누구든지 나의 이 말을 듣고 행하는 자는 그 집을 반석 위에 지은 지혜로운 사람 같으리니 비가 내리고 창수가 나고 바람이 불어 그 집에 부딪히되 무너지지 아니하나니 이는 주초를 반석 위에 놓은 연고요 나의 이 말을 듣고 행치 아니하는 자는 그 집을 모래 위에 지은 어리석은 사람 같으리니 비가 내리고 창수가 나고 바람이 불어 그 집에 부딪힘에 무너져 그 무너짐이 심하니라. 반석 위에 지은 집은 끄떡없습니다. 왜냐하면 올바른 기초가 있었기 때문입니다. 우리가 하나님을 영화롭게 하는 가정을 세울 때는 특별히 올바른 기초를 가지는 것이 중요합니다. 왜냐하면 가정들이 여러 방면으로 공격을 받고 있기 때문입니다. 가정의 가치관들이 공격을 받고 있기 때문입니다. 세상의 문화와 사회와 미디어 그리고 영적인 공격들이 가정의 가치관들을 공략하는 세력들입니다. 왜 코비드19가 치명적이고 싸우기 힘듭니까? 보이지 않는 적이기 때문에 그렇습니다. 마찬가지로 성경에서 말하는 보이지 않는 적들이 있습니다. 우리의 적은 사탄과 보이지 않는 세계의 악한 영들입니다. 그들이 사납게 그리고 전략적으로 가정들을 공격하고 있습니다. 우리의 가정을 확고한 기초 위에 세워야 하겠습니다. 하나님의 말씀 위에 세워야 하겠습니다. 그렇게 기초가 다져진 후에는 기둥을 세워야 합니다. 기둥의 기능은 건물을 받쳐주고 미적인 요소를 제공합니다. 기둥들은 집을 든든히 위로 받쳐줍니다. 가정엔 세 가지의 기둥이 있습니다. 세 기둥은 서로 간에 관계를 맺고 있습니다. 관계가 없는 가정은 없습니다. 그러면 세 가지 기둥에 대해서 말해보겠습니다. 첫째 기둥은 영적인 리더인 남편 혹은 아버지라는 기둥입니다. 성경은 남편들이 가정의 머리라고 말합니다. 그러므로 남편들은 가정의 영적인 분위기를 세워야 합니다. 가정의 영적인 머리가 된다는 것은 하나님께서 남편에게 주신 큰 책임입니다. 리더십은 통제와 권위가 아닙니다. 가끔씩 그렇게 느끼기도 하지만 리더십은 섬김의 도입니다. 진정한 리더십은 다른 사람들을 위하여 목숨을 내놓는 것이며 낮은 곳에 임하는 것입니다. 그래서 리더십이 쉽지는 않습니다. 좋은 리더가 있는가 하면 좋지 못한 리더들도 있습니다. 좋은 리더란 섬기는 리더입니다. 예수 그리스도께서 리더십에 대한 완전한 예를 우리에게 잘 보여주십니다. 누구도 비교가 안 되는 최고의 리더이십니다. 왜냐하면 주님께서 자신의 생명을 내어놓으시고 우리로 하여금 죄의 용서와 구원을 얻게 하셨기 때문입니다. 에베소서 5장 25절 말씀에 남편들아 아내 사랑하기를 그리스도께서 교회를 사랑하시고 위하여 자신을 주신같이 하라 말씀하셨습니다. 이것은 남자들에게 남편들에게 아주 막중한 구절입니다. 예수님께서 교회를 사랑하듯 아내를 사랑하라 명령하십니다. 예수님께서 교회를 사랑하듯 사랑하라 하신 것입니다. 예수님께서 얼마나 교회를 사랑하셨습니까? 우리가 측량할 수 없습니다. 신부된 교회를 위해서 목숨을 내어놓으셨습니다. 예수님께서 교회를 사랑하셨듯이 아내를 사랑하라고 남편들을 하나님께서 부르신 것입니다. 에베소서 5장 29절입니다. 누구든지 언제든지 제 육체를 미워하지 않고 오직 양육하여 보호하기를 그리스도께서 교회를 보양함과 같이 하나니.
예수께서 우리를 변화시키십니다. 우리가 변화되는 이유는 하나님께서 우리에게 어떻게 하셨는가에 있습니다. 그러한 변화가 우리의 삶 가운데 오는 이유는 우리가 하나님의 사랑을 체험하기 때문입니다. 예수님께서는 정죄함, 엄하심으로 우리를 변화시키지 아니하시고 우리를 사랑하심으로 변화시키셨습니다. 스바냐 3장 17절입니다. 너희 하나님 여호와가 너희 가운데 계시니 그는 구원을 베푸실 전능자시라. 그가 너로 인하여 기쁨을 이기지 못하여 하시며 너를 잠잠히 사랑하시며 너로 인하여 즐거이 부르며 기뻐하시리라 하리라. 바로 이 모든 것이 하나님께서 우리를 사랑한다는 말씀입니다. 사랑의 말씀이 우리를 회개의 자리로 인도하는 것입니다. 우리를 회개로 이끄는 것은 바로 하나님의 친절함인 것입니다. 하나님의 친절하심과 그 사랑이 우리를 회심으로 인도하는 것입니다. 우리는 우리의 말로써 아내들을 사랑해야 합니다. 축복해야 합니다. 남편은 아름답습니다라고 아내에게 말하십시오. 제 아내는 그 말 듣기를 좋아합니다. 제가 그 말을 할 때마다 매 순간 그 말을 좋아하고 실증 내지 않습니다. 제가 제루샤 아름답습니다라고 말할 때 환하게 밝아집니다. 내가 그 말을 했을 때 한 번도 미소를 짓지 않은 적이 없습니다. 사랑합니다 라고 말할 때마다 밝아지고 생명력을 가져다 줍니다. 아내를 축복하고 세워주십시오. 사랑한다고 자주자주 말해주십시오. 아내를 다른 사람과 비교하거나 왜 이 사람처럼 못되냐라고 그렇게 비교하지 마십시오. 말은 힘이 있습니다. 아내를 세우지 못하는 말은 하지 마십시오. 제 자신에게도 늘 상기시키는 팁이 하나 있습니다. 그것을 알려드리겠습니다. 한 번 지적하는 말을 할 때 열 번 칭찬을 하십시오. 만약에 그 반대일 경우 예를 들어 열 가지 지적을 하고는 한 가지 정도의 칭찬을 할 수 있습니다. 그러면 효과가 없습니다. 사람들을 변화시킬 수 없습니다. 칭찬과 지적이 50대 50이 되어도 관계에 어려움이 있습니다. 반드시 10가지 칭찬을 하고는 1가지 정도의 지적사항을 말하는 게 좋습니다. 남편이 아내를 무시하면 축복을 받지 못합니다. 그리고 아내는 우울증을 겪고 자존감이 낮아지게 됩니다. 아내를 축복하는 것은 하나님께서 남편에게 맡겨주신 일입니다. 예를 들면 여인들은 아내들은 정원과 같습니다. 어떤 의미에서 정원과 같습니까? 공급해주고 사랑해주면 아내들은 활짝 피고 생명력을 갖습니다. 다시 말하겠습니다. 아내는 정원과 같아서 공급해주고 사랑해줄 때 활짝 피고 생명력을 가집니다. 하지만 돌보지 않고 짓밟아버리고 항상 비난하면 어떻게 되는 줄 아십니까? 메말라버립니다. 어떤 종류의 정원을 원하십니까? 좋은 소식은 정원이 이미 메마르고 잡초가 자라나 있어도 다시 가꿀 수 있다는 겁니다. 다시금 아껴주고 관심을 가져주면 미소와 빛이 아내에게 돌아올 겁니다. 계속해서 노력하고 꾸준히 노력해야 합니다. 우리는 우리의 딸이 어떻게 대우받기를 원하십니까? 우리가 가지는 그 마음으로 아내를 대해야 합니다. 자녀에게 줄 수 있는 최선의 선물은 새로운 차도 아니고 최고급 옷도 아니고 최신 핸드폰도 아닙니다. 그러한 것들은 최고의 선물이 아닙니다. 우리의 아내를 어떻게 사랑하고 잘 대해주는가를 보여주는 것이 우리가 자녀들에게 줄 수 있는 최고의 선물인 것입니다.
두 번째 기둥에 대해서는 제 아내를 앞으로 모시겠습니다. 예전에 나의 그리스식 웨딩이란 영화에 이런 말이 나옵니다. 남자는 머리이다. 하지만 여자는 목이다. 그래서 여자가 원하는 대로 머리를 돌릴 수 있다. 저의 목인 아내를 모시겠습니다. 많은 분들이 아시는 바와 같이 저는 스티브 목사님의 아내 제루샤입니다. 또 지금 말씀하신 것 같이 그의 목이기도 합니다. 오늘은 어머니의 의무에 대해서 나누기를 원합니다. 어떻게 자녀도 없는 사람이 어머니의 의무에 대해서 나눌 수 있는가 하시겠지만 저는 오늘 저의 어머니에 대한 이야기를 나누고 싶습니다. 그리고 왜 우리 가정을 위해 기도로 싸우는 일을 포기하지 않아야 하는가를 같이 나누고 싶습니다. 모든 어머니들 또 앞으로 아내가 되고 어머니가 되실 분들에게 어떻게 우리가 믿음의 아내와 어머니가 될 수 있는가 하는 것입니다. 저희 아버님은 제가 제 한 살도 되기 전에 돌아가셨습니다. 그래서 저희 어머님은 다섯 살 밑에 있는 아이들 셋이나 있는 과부가 되었습니다. 부모 되시는 분들은 짐작하시겠지만 다섯 살 밑에 어린아이 셋을 키우시며 또 풀타임으로 학교 선생으로 일하시던 저희 어머니께서 얼마나 큰 고생을 하셨는지 말입니다. 이 어려운 상황 가운데 저희 어머니께서는 최후의 결단을 내리셔야 했습니다. 그가 진실로 하나님의 진리의 말씀을 믿는 것인지 아니면 자기 생각과 느낌으로 그 말씀들을 해석하고 있는 것인지 또 하나님을 기다리며 그의 말씀이 이루어지며 밝혀지기를 기다리는 것인지 그래서 그는 결정하였습니다. 저에게 늘 하셨고 아직도 생생하게 생각나는 말씀은 제루샤야 주님께 더 깊이 들어가였습니다. 우리 모두가 어려울 때 우리 자신만 보는 것이 쉬운데 하지만 우리가 눈을 들어서 주님께 맞추고 기도하며 그를 기다리면 야고보서에서 기록된 대로 우리가 여러 가지 시험을 만나거든 온전히 기쁘게 여길 수 있는 것이 진리라는 것을 깨닫게 됩니다. 왜냐하면 우리 믿음의 시련이 인내를 만들어내고 또 인내를 온전히 이루게 되면 우리가 온전하여 조금도 부족함이 없게 되기 때문입니다. 아버지가 돌아가신 후 저희 어머니께서는 하나님께서 이 자녀들의 미래를 주님께 맡겨라. 이 시련과 어려움이 우연히 일어난 일이 아니라 하나님께서 아버지를 잃은 이 자녀들에게 직접 아버지가 되어주시겠다고 약속하시며 더 좋은 날들이 올 것이라는 것을 말씀하셨습니다. 저희가 자라나면서 어머니가 늘 무릎을 꿇으시면서 사시는 모습을 보았습니다. 저녁이 되면 리빙룸에서 찬양하시며 벽난로 앞에서 말씀을 보시며 또 걸으시면서 기도하시던 모습이 생각납니다. 또 제가 중고등학교 수양회를 다녀와도 수양회보다 저희 집이 더 예배가 넘치는 곳이라고 생각했습니다. 그리고 집안에서 결정하는 일들이 쉽게 빨리 결정되는 것이 아니라 주님 앞에서 기도로 먼저 빨리 아뢰며 기다렸습니다. 우리 가정에 돈이 넉넉히 있진 않았지만 모든 필요한 것을 주님께서 늘 채워주셨습니다. 그리고 많을 때 기적적으로 채워주셨습니다. 어머니께서 기도에 더 깊이 들어가시면서 성령님께 더 민감해지셨습니다. 아직 기억하는 것은 저와 저희 오빠들이 집 밖에서 큰 어려움에 빠져 있을 때 주님께서 집에 계신 어머니를 깨우시면서 우리를 위해 기도하게 하신 일도 있었습니다. 또 우리가 크면서 딴 길로 빠질 때마다 어머니께서는 기도하셨습니다. 저희 오빠가 학교에서 적응하지 못하고 늘 화를 내며 아버지가 없어서 다른 학생들을 괴롭힐 때 저희 어머니는 기도하셨습니다. 또 제가 불안정한 마음이 생길 때마다 어머니는 기도하셨습니다. 두려워하기 쉽지만 우리는 오랜 시간을 두려움에 있으면 안 됩니다. 하나님께서 여러분들의 자녀들에게 하신 말씀을 기억하시며 기도하십시오. 제가 선생이 되기 위해 수업을 하면서 한 부모만 있는 가난한 학생의 가정의 통계를 잘 압니다. 이 위험에 가까운 가정의 통계가 저희 가정에 적용이 되지 않는 이유는 우리 어머니가 어떤 분이었기보다는 그가 하나님이 어떤 분인가를 잘 알았기 때문입니다. 어머니는 하나님의 우리의 참 아버지시고 또 그분 안에 있는 사람은 아무것도 모자라는 것이 없다고 믿었습니다. 우리는 사람들이 두려워할 것을 두려워할 필요가 없습니다.
기도가 우리의 가정을 덮습니다. 기도가 우리의 실수를 덮습니다. 기도가 우리의 남편과 아내를 덮습니다. 하지만 우리는 더 깊이 주님께 들어가야 합니다. 더 깊이 들어가며 주님을 꼭 믿으셔야 합니다. 그는 말씀하시기를 주님을 믿는 자들은 절대로 부끄러움을 당하지 아니하리라 하셨습니다. 그리고 저는 그 말씀을 증언합니다. 주님께 더 깊이 들어가셔서 그분이 하신 말씀을 배우시며 믿으시기 바랍니다. 저희 어머니는 또 날마다 저희를 북돋아 주시며 훈계해 주셨습니다. 저는 사춘기 때 어려운 일을 만나면 어머니께서 나의 상처와 화난 마음을 가지고 어머니를 통해 위로받고 나의 분노를 정당화시켜 주실 것이라고 생각했는데 저희 어머니의 반응은 저로 제 감정에 너무 침착하지 못하게 사랑으로 이끌어 주셨습니다. 그래서 저는 제 감정에 맞다는 확인이 꼭 필요하지 않은 것을 생각하게 되었습니다. 그 대신 하나님의 말씀 위에 굳게 서며 그분을 기다리며 저에게 상처를 준 자를 위해 기도하며 두려워하지 않는 것을 배웠습니다. 하나님께서는 약속하신 대로 저를 변화시키시며 믿음 안에서 그의 형체를 바꾸실 것입니다. 이렇게 우리 자녀에게 하기 위해선 우리가 완전하며 높은 지혜가 있어야 된다고 생각할 수 있지만 우리는 우리가 가진 것을 전해주면 됩니다. 우리가 거저 받은 대로 거저 주라고 하셨고 또 우리가 줄 때 우리에게 더 주십니다. 만약 여러분들의 가정을 사랑하신다면 기도하며 말씀으로 기다리시는 것을 배우십시오. 하지만 먼저 자신의 정체를 위해 하십시오. 하나님께서 나를 누구라 하시는지 아십시오. 사단은 우리가 한 일을 보고 우리의 정체가 실패라고 계속해서 말합니다. 하지만 주님은 우리에게 이렇게 말씀하지 않으십니다. 제가 저의 어머니의 이야기를 한 이유는 불가능한 일이지만 그저 영감을 주기 위해 한 것이 아닙니다. 저는 막내라서 어머니를 주님께서 불로 연단하시는 모습을 보았습니다. 저보다 5살 위의 오빠는 어머니가 화를 내시는 모습들을 종종 보았습니다. 접시까지 집어 던지시는 장면까지 목격하였습니다. 저희 어머니도 다른 아내들과 같이 약한 모습들도 있으셨습니다. 하지만 어머니는 그것을 통해 배우셨습니다. 주님께 깊이 들어가는 것을 배웠습니다. 그리고 포기하지 않았습니다. 기도해라. 그러면 너희 자녀들을 내가 덮을 것이다. 너희 실수를 내가 덮을 것이다. 너 자신을 의지하지 말라. 너가 열심히 할 수 있는 일도 의지하지 말라. 그리고 너의 약한 기도를 들으시는 하나님을 의지하라. 하나님은 너를 그의 모습으로 변화시켜 주실 것이다. 그에게 모든 것을 맡겨라. 너는 절대 후회하지 않을 것이다. 제가 15살 때 어머니가 저에게 써주신 편지를 읽고 이야기를 마치겠습니다. 주님의 손이 너의 위에 있다. 너는 주님의 것이다. 그는 너를 향한 우리가 이해할 수 없는 계획과 목적이 있다. 꽉 잡아라. 견고히 서라. 그를 친밀히 아는 데서 자라가라. 성령님께서 내 안에 일하시도록 순종하라. 그가 너를 정금으로 만드시려고 연단하시는 중이다. 그는 너를 사랑하시며 너의 마음의 소원을 아신다. 그를 의지하라. 그 소원을 그분의 완전한 시간대에 이루실 것이다. 걱정하지 마라. 서두르지 마라. 하나님의 때는 완전하시다. 너에게 제일 좋은 것으로 주시기 원하신다. 주님을 의지하고 기다려라. 절대 너를 실망시키지 않을 것이다. 너에게 제일 좋은 것으로 주실 것이다. 모든 것이 하나님의 손을 통해 온다는 것을 기억해라. 내 자신이 누구를 통해 만들어지고 있는지를 알아라. 그에게 모든 영광을 돌리고 그의 자비와 선하심을 찬양해라. 앞을 보며 하루하루를 주님이 어떻게 일하시는지 기대하며 살아라, 제루샤. 너는 예수님의 십자가의 보혈로 온 인류의 창조자의 것이다.
사랑과 은혜 안에서 그의 믿음의 씨앗에 굳게 뿌리를 내려 튼튼하게 자라가라. 하나님께서 주신 은사를 그의 목적을 위해 헌신하라. 저는 아이들에게 말하는 것을 좋아합니다. 우리 모두가 또한 자녀들입니다. 이 예배에 참석하는 모든 사람이 두 살이든 세 살이든 90이든 우리 모두가 자녀들입니다. 그리고 우리 모두에게 부모가 있습니다. 부모님들과의 관계가 어떠하십니까? 아주 좋은 관계를 가지고 있는 분들도 있겠고 또 어떤 분들은 관계에 크고 작은 문제가 있는 분도 있을 겁니다. 아버지나 어머니에게 몇 년을 얘기도 안 하고 지내는 분도 혹 있을지 모릅니다. 사실 저는 이러한 것들을 많이 보아왔습니다. 십계명을 잘 아실 겁니다. 처음 1계명부터 4계명은 우리가 어떻게 하나님을 대해야 하는가에 관한 것입니다. 1계명은 하나님을 첫 자리에 모시는 것이고 2계명은 우상을 두지 마는 것이고 3계명은 하나님의 이름을 경외하고 4계명은 주의를 지키라는 말씀입니다. 이러한 계명들은 우리가 하나님을 어떻게 대하는가에 관한 계명들입니다. 나머지 6개의 계명은 우리가 다른 사람들을 어떻게 대해야 하는가입니다. 이 중에 첫째 되는 제5계명은 부모를 공경하라입니다. 이 계명은 살인하지 말라라는 계명보다 먼저 나옵니다. 하나님께는 부모님을 공경하는 것이 아주 중요한 계명입니다. 왜냐하면 눈에 보이는 우리의 부모를 공경치 못한다면 우리 눈에 보이지 않는 하늘아버지를 어떻게 공경하겠습니까? 그러하기에 하나님께서는 이 계명의 우선순위를 두십니다. 우리가 지켜야 할 아주 중요한 계명인 것입니다. 이제 설교를 마무리하려고 합니다. 기초와 기둥들이 마련된 후에는 지붕을 쌓아야 합니다. 모든 관계는 시험을 거쳐 갑니다. 오늘 이 영상 예배를 드리는 분 중에서도 관계적인 시련을 겪고 있는 분도 있을 겁니다. 많은 도전과 시련이 있을 겁니다. 그러할 때를 위해 대비하고 또한 준비하여야 합니다. 태풍이 올 때 덮는 지붕이 없으면 정말 처량해지고 물에 젖게 되는 것이죠. 그와 마찬가지로 우리 가정을 막아줄 지붕이 필요합니다. 기초도 필요하고 기둥도 필요하지만 우리를 덮는 바로 그 은혜의 지붕이 필요한 것입니다. 서로가 서로에게 은혜로워야 합니다. 이상하게도 우리는 우리가 모르는 사람들에게는 은혜롭고 부드럽고 너그러우면서 우리가 잘 알고 우리가 사랑하는 사람들에 대해서는 아주 무례한 경우가 있습니다. 예를 들면 집안에서 한창 동안 싸우다가도 전화가 오면 그렇게 화가 난 상태에서 갑자기 아주 친절하게 안녕하세요. 예, 집사님. 이라고 말합니다. 실제로 제가 이런 경우들을 본 적이 있습니다. 아마도 우리 모두가 이런 경험이 있을 겁니다. 혹은 교회 가는 길 차 안에서 논쟁을 하거나 애들을 준비시키느라 스트레스를 받거나 예배 시간 맞춰서 가려다가 싸움이 일어날 수 있습니다. 하지만 도착해서 차에서 내리고는 친절하게 그렇게 인사를 합니다. 화가 난 상태에서 갑자기 아주 평화로운 상태로 변하기도 합니다. 이것은 우리에게 선택의 여지가 있다는 것을 말해줍니다. 우리가 화를 낼 것인가 아니면 너그럽게 은혜스러울 것인가에 대한 선택의 여지가 있습니다. 시편 101편 2절입니다. 내가 완전한 길에 주의하오리니 주께서 언제나 내게 임하시겠나이까? 내가 완전한 마음으로 내 집안에서 행하리이다. 우리는 서로에게 너그러워야겠고 서로를 용서해야겠습니다. 남편은 아내를, 아내는 남편을 용서할 수 있겠습니까? 자녀들은 부모를 용서하고 자유함을 누릴 수 있겠습니까? 오늘 우리 모두 새롭게 시작하시고 은혜와 용서와 하나님의 사랑을 체험할 수 있기를 주님의 이름으로 축복합니다. 그렇게 할 때에 축복된 가정을 만들 수 있습니다.
worship your holy name. The sun comes up, it's a new day dawning. It's time to sing your song again. Whatever may pass and whatever lies before me, let me be singing when the evening comes. Bless the Lord, oh my soul, oh my soul, worship His holy name. For my heart to find some blessing.오늘 우리가 연합 예배를 드렸는데요. 우리 이 시간에는 함께 예배드린 가족끼리 사랑의 인사를 좀 나눠보면 어떨까 해요. 허그하면서도 좋고, 우리 사랑해요, I love you, 사랑합니다. 우리 이 시간에 가족끼리 사랑의 인사를 좀 나누시기 바랍니다. 시간 드리겠습니다. 사랑해요, I love you. 네, 또 다 못하신 분들은 또 끝나고 계속 해보시기 바랍니다. 이제는 제가 축도하도록 하겠습니다. I'll give you the benediction. The Lord bless you and keep you. The Lord make His face to shine upon you and be gracious to you. The Lord lift up His countenance upon you and give you peace. 우리 구주 예수 그리스도의 은혜와 아버지 하나님의 무한하신 사랑과 성령님의 교통하심이 하나님께서 우리에게 선물로 주신 우리 가정 위에 이제로부터 영원토록 함께 하시기를 축원하옵나이다. 아멘. You're the one who runs in my direction. When the whole world walks away, you're the God who stands with wide. And you tell me nothing I have.